కనకాంబర కేయూర కమనీయ భుజాన్విత రత్నగ్రైవేయ చింతాకరోణ ముక్తామలాన్విత కామేశ్వర ప్రేమ రత్నామణితటిధనస్థలే నాట్యాలవాల కుమారి లతా ఫలభుజద్వయే లక్షరోమణకాధార సంవేదమధ్యమా సనవారదలన్మధ్య పట్టబంధవలికయ అరుణారుణ కౌసుంభ వస్త్రవాత్సకలీధయే రత్నకింకిణి తారమ్య రచనాగామభూషిత కామేశజ్ఞాత సౌభాగ్య మాధవోరుద్వయాన్విత మాణిక్యమకుటాకార జానుద్వయ విరాజిత ఇంద్రగోప పరిక్షిప్త సర్వగుణాపజంగిత పూర్వకృపా పూర్ణపుష్ట జయేష్టోప్రపదాన్విత నగరీతి సంచన్నా నమజ్జనకమో గుణ పదద్వయ ప్రభాచార పరాకృత సరోగ శ్రీజానమణి మంజీర మండిత శ్రీపదాంబుజ పరాళీ మంద గమన మహాలావణ్య సేవగిరి సర్వారుణానవత్యాగి సర్వాభరణ భూషిత శివకామేశ్వరాంబర సాహిన సుమే శృంగ మధ్యస్థ శ్రీ